มาแล้วทุกคน ลูกสาวตุ๊กติ๊กน้อย สองสวยมาแล้ว เปิดรั้วนู้นมาแล้ว สองสวยมาแล้ว รถก็บ่มีหม่องจอดแล้วพี่น้อง มาแล้วค่ะ งามแล้ว งามคักพี่น้องเอ้ย พี่ๆ เซลมาส่งด้วยนะคะ นี่ มาแล้ว เสียงก็บ่มีเด้อพี่น้อง งามแล้ว งามแล้ว โอ้ย คืองามแต่ลูก เอ้ย คืองามแต่ ปะล่ะ เจิญเจิญอยู่เอ้ย เสียงบ่มี สวัสดีค่ะ ส่งแบบถึงบ้านเลย บริการดีมาก แล้วก็ อันนี้เราไม่ได้เลือกแบบซ่อมศูนย์นะ เราเลือกซ่อมอู่แบบตามทุกจุดทุกไอ้นี่เลย แบบว่าแบบบอกทุกขั้นตอน แล้วก็แจ้งทุกรายละเอียดพร้อมพี่น้อง รถถึงไหนแล้ว เฮ็ดหยังอยู่ อันนั่นอันนี้ทุกอย่าง ก็คือแบบดูแลดีมากเลยนะคะ โอ้ย บ่อยากเปล่งเสียงแล้วค่อย เสียงแหบ เสียงแหบ สวัสดีค่ะ สวัสดีค่ะ พี่ๆ เอารถมาส่ง งามงามน้อง โอ้ย เสียงข่อยบ่มี คือความหมายสิจอดใส่แหม เจ้าสิจอดรถใส่ เออ เรามีหม่องจอดรถ เออ เรามีหม่องจอดรถเลยนี่ สวยมาก ผู้ดีคัก โอ้ย บ่มีคำบรรยายพี่น้อง งามแฮง เจิญเจิญอยู่ สวยงาม มาแล้วก็เดินทางแคล้วคลาดปลอดภัยเด้อลูกเด้อ ค้ำคูณ ค้ำคูณ แต่ว่ารถคันนี้สิบ่ทันได้ใช้เด้อพี่น้อง สิเอาขึ้น สิให้เฮียตุ๊กเอาขึ้นบึงกาฬไปให้ปู่ ไปให้พระอาจารย์เพิ่นเจิมให้ซะก่อน แล้วก็ให้อุ้ยขึ้นนั่งให้ซะก่อนนะคะพี่น้องคะ จั่งสิเอาออกมาใช้นะพี่น้องเนาะ ตอนนี้เพิ่นกำลังพากันสำรวจรถ ตาข่อยก็บ่สู้แสงอะ แดดโพด 8085 หัวบ่ซื้อจักบาท สวยมากเลยนะคะทุกคน งามแฮง อันนี้ก็ตุ๊กติ๊กน้อยกำลังเดินสำรวจนะคะ กำลังเดินสำรวจรถ สวยมากเลยนะคะทุกคน โอ๊ย เสียงข่อยก็บ่มีแล้วล่ะ โอเคค่ะ มาแล้ว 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 ลงแล้ว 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 เอามาแล้ว เออ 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 เอาแล้ว มาแล้ว ลูกสาวแม่ น้องสวยมาแล้วพี่น้อง เออ ลงแล้ว ลงแล้ว มาแล้ว เอิบ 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 โอ้ เป็นจั่งซี้เนาะ โอ้ เพิ่งเคยเห็นเด้นี่ ผมก็เคยเห็น มาแล้ว มาแล้ว ไหลแล้ว มาแล้ว โอ้ โอ้ เป็นเฮ็ดจั่งซี้ก็หรอ มันลงแล้วพี่น้อง มาแล้ว เจ้า เจ้า เรียบร้อย น้องสวยมาแล้วนะคะทุกคน เอ้ย บ่มีคำสิเว้า ดีใจ ดีใจมากเลยนะคะทุกคนค่ะ สวยมาก เฮ็ดเจินเทินอยู่ เอ้ย งามมาก แต่ความหมายคือว่าสิจอดรถไสแหม อันนี้ก็แหย่เข้าจอดเด้อนี่พี่น้อง คันนี้ก็แหย่เข้าจอด เฮือนหลังน้อยๆ นี่บ่มีหม่องจอดรถแล้ว หม่องนี้ก็รถอัน รถชุดพี่น้อง อันนั้นก็รถเวที อันนี้รถชุดจอด รถชุดคันเล็ก อันนั้นรถหกล้อ ก็จอดหม่องหั้นพี่น้อง ข้างในก็สี่ประตูนะคะพี่น้องคะ บัดทีนี้สิเอาคันนั้นไปสอบไปเฮ็ดเด้บัดทีนี้ อยากสิบอกว่าคันนั้นน่ะ ก็เกิดอุบัติเหตุคือกัน มอไซค์ตำข้างประตูพี่น้อง คันนี้มาก็สิเอาคันนั้นไปเฮ็ด ประทับใจมาก เรียบร้อย เฮ็ดดีดีพี่น้องเอ้ย งามงามพี่น้อง ขาวจูนพูนอยู่ เอ้า โอเคพี่น้อง ตอนนี้เพิ่นส่งรถเรียบร้อย บริการดีมาก อันนี้อู่หยัง อู่ตึงเนาะ อู่ตึง ซอยมอภาคค่ะ อยู่ซอยมอภาค อยู่ตรงซอยบ้านกอกอะพี่น้อง แบบ ฝากอู่ด้วยค่ะ ฝากอู่ ก็เป็นอู่ซ่อมศูนย์รถยนต์ฝากด้วยนะคะ ค่ะ ยินดีให้บริการ เพราะว่าไอ้ใส่นำกันนี่ ส่วนมากศิลปินเด็กๆ พวกทีมงานเดียวคล้ายๆ กันเนี่ย เขาจะใช้คันรถใหญ่ น้องก็เลยถามว่า เอ้า คือได้ พี่ตุ๊กทำไมได้รถเร็วมากเลยบะ น้องก็ชนด้านหน้าเนาะ น้อง 4 เดือน ของเฮาเดือนกว่าๆ เนาะ ค่ะ เดือนกว่าๆ ได้รถหมดแล้ว เพราะว่าชนคล้ายๆ กัน น้องก็เลยบอกว่าทำที่อู่ไหน ก็แนะนำแหละ อู่ตึงขอนแก่นพี่น้อง อยู่ในประกัน แต่ว่าตุ๊กอะเลือกประกันชั้นหนึ่งก็จริงนะ แต่ตุ๊กเลือกแบบลงอู่ เราจะได้เลือกได้ว่าเราจะไปอู่ไหนอู่ไหนสินะ แต่ว่าก็แล้วแต่ความสะดวกว่า บางคนก็เลือกลงศูนย์ก็สะดวกง่าย โตโยต้ารุ่นมันใหม่แล้วก็เข้าศูนย์ แต่ที่จริงแล้วเข้าอู่อะ ไอ้พวกอุปกรณ์พวกอะไรที่ซ่อมอะ ก็สั่งมาจากศูนย์แล้วออกมาใส่อู่สินะพี่น้อง โอเค คลิปนี้ก็ขออนุญาตลงคลิปไว้ส่ำนี้ ฝากพี่น้องติดตามเด้อ ตอนนี้ได้น้องขาวมาแล้ว น้องสุดสวยของใหม่พัชรีมาแล้ว เดินทางเลยมื้อแลงกันบ่ ไปแล้วค่ะ บ๊ายบาย ไป